อาตนาโดนิณฑองค์ 563 ปีกอสาตกฤต 1260 ตะคุณิปยาตุลาวิโชตองเยณฑองค์ 22 ณสัปดาห์นี้สนวรีละสนเยตะนิงฤณิเอยาวะไดติตาจีเหมี่ยวๆมิอจุรโสสิกอมกุลัมมาจีไน เป็นสมะอเจยเหมี่ยวสิญญ์จิมบะปิโลอติธรรมเทศาเตยอหลุรพั่วมาอุสิเวเหมี่ยวเหมี่ยวญูตุญูตาเนตุเนตะเมียนเนี่ยมีบะเมียผิดจาตออุวะเงดอเมีย 4 ญีโกมောင်นมะปยาอิอมตะฐานะธรรมฐานะอภิเพ็ญฮอจาอัตโตหลุใดอะด้วยอมันตยาอาจารย์ตยาเดตนาโดดิกะเนญะตะวะทะเวนขันธะกูชิบ้องดอตะคินศีลน้อมยะพะยาอิ มหากรุณากงโกอายุปิกาติจุเพสโนอัตโตวนนปนามอาทิตะกาถาโกยัสสุปูโซจิภิญสันติญญะยะอังยอกัมปะโกติหิปิยะปะมิยังกาลังกรณโตติโตกะรานิเขระอังกะโตโลกะหิตายานาโทนะโมมากรุณิกัตตะตัตตะยอนาโทวินิยะญาสวาตัตตวาอิฉันทาสีปวาโลละตองดะกุมบงคาทะภิญนาถามีญาจินสินโนเมภะยาติ กัมมโกติหิปิกะเรกะวาอะเยด้วยตินชาโดภิญโดแลอัปเปมียังยิตฤตัยตาพอพยาจิงหามะสันนัยมาโดกาลังลีอะตินฉิไถณีกะวาชีจาโดกัลลัปปะโลโลกะหิตายะตัตตะโลกะอิอะจูสีบวาอะโลงา อดีตกะรานิองค์สาอัตถะฉินและเองงามิตรจีมาตมิตานินตถาสนิสุญญญีหุจติธะเวงาตะอสุอลนแค่เย็นต่อหมู่โรโกกรณโดพะยาภิยันยิตันจูโกอาถุฏโตมุยาติภิเวเขรันละจีเมลงอัตถะสงฤยะณะลงเสวังกรออิเปมัญญินทุ กระโดดว่าดานันเจิงพะมียสวายอดดอมุเกยะชาลีภีมหากรุณีกันตัตตะเดวามียยินเวตะเกตุตนาฉิกขิมากรุณาสิ้นผิดดอมุโตดาตะนาทันตะวินิยามียสวาตัตตวาอิฉันทาสีปวาโลละตองดะกุมบงคาทะภิญนาถามีญา ทุษิณโดมญัพพยาอานโมยุติปยองปยอมังโกลยอยิกรอยูจูสิโคจินติอัตถุเบวะตุสินสิมะตุยผิดบาสีตะดิลุไดอะตั่วอมัตตยาอมัตตยาสุราเปียวเดอะตัยลุเดอะตัยอโจผิดทนะโกมัตตยาโลขอเลยโลกะลุริมาเปียวดากะตะมิวลุถากะตะมิวโล มันก็ยี่ราได้ได้สิเปาะเปล่าได้ไอ้ไตผิดมามันเตียะหลุขอเปล่าได้ไอ้ไตบ่ฮู้รู้สิมันเตียะหลุบ่ขอได้บ่ดาเพียงอมันเตียะสุรา
ไปมาสิรารงซอลูไรลูไรเยสิเนมาสิเรลเปียวมาผิดเอริมันเดียโกอมันเดียวาลุสมะฮอจาปีเดอดิปัญญาเทมเยเดปกุตุญาติโหระวะตะวินุเยพุโหระเมสวาละ อมันเตยาสุบิรขอจักเกราผิดตะชาวะตาริมาแล้วเวตรุยงจีอากุเวยอมันเตยาหลุอยู่ซะราริไม่ศีวหมုတ်ศีเดไม่เปียวบุแล้วหมုတ်บุเปียวจาเดทั้วๆอมันเตยาหุติบ่หุติสระอเปียวเนี่ยไม่สมชะยะเวเนี่ยเลตฤอโจปอละเดคํามาอมันเตยาสอติมาผิดเดบ่เนาะ ပြောတဲ့အတိုင်းဖြစ်ရင်တော့အမှန်တရားလို့ပြောရမှာပြောတဲ့အတိုင်းမဖြစ်ဘူးဆိုရင်တော့အမှန်တရားမဟုတ်ဘူးမြတ်စွာဘုရားဟောကြားတဲ့အမှန်တရားဆိုတာလူတိုင်းလူတိုင်းကိုယ့်ရဲ့ယဉ်တယ်နှလုံးထဲမှာရှာတွေ့နိုင်တဲ့တရားတွေချီပဲကောလူသားတွေမှာပင်ကိုယ်က အီးချင်းနေရှိတယ်အခုစဉ်းစားကြည့်ရင်အာကစားလောကကိုပဲကိုတိတာတဲ့ထင်ရှားတဲ့ဟာတစ်ခုရှိပေါ့လူတိုင်းလူတိုင်းဟာစွန့်ရည်တတိရှိကြတာမဟုတ်ဘူးတကယ်၄ကျင့်နဲ့အခါမှာစွန့်ရည်တတိတွေရလာတယ်ဆိုတာမှတ်ထင်ရှားတယ်အဲ့ဒီစွန့်ရည်တတိဟာအပြင်ကလာတာလားအတွင်းမှာရှိတာလားလို့ဆိုရင်အတွင်းမှာရှိတယ် အတွင်းမှာရှိတဲ့စွန့်ရည်တတိကိုမြင့်တင်ပေးရတာဖြစ်တယ်။ရှိပြီးသားစွန့်ရည်တတိကိုမြင့်တင်ပေးရ။ကိုယ့်ရဲ့ကိုယ်ကားရခွန်အားပလရှိကြသူဖြစ်တော်လည်းပဲစနစ်တကျလေ့ကျင့်မထားတဲ့ပုဂ္ဂိုလ်ဟာဝိမာရဏီယာမှာလေးပင်တာကိုမနိုင်မှာမဟုတ်ဘူး။ လေ့ကျင့်လိုက်မယ်ဆိုလို့ရှိရင်လေးပင်တာတွေကိုမနိုင်တဲ့အနေထားတို့တူပဲအာကစားမှာပြေးခုံပြစ်စွာတွေပြေးနိုင်တယ်ဆိုတာလည်းပဲလေ့ကျင့်ထားတဲ့ပုဂ္ဂိုလ်တွေကပြေးနိုင်တာပဲဖြစ်တယ်အဲ့တော့ဒီလေ့ကျင့်နေဆိုတာဘယ်ဟာကလေ့ကျင့်တာတော့ဆိုကိုယ်ခန္ဓာကိုယ်ထဲမှာရှိတာပဲလေ့ကျင့်ကိုယ်ကံရကိုလေ့ကျင့်တော့ ဖြစ်စီကေအက်ဆာဆိုင်ဒါလောရတယ်အဲ့ကြတော့မှကာယရဲ့တန်ဆွမ်းမှုရတယ်ထို့တူပဲတစ်ဖက်ကမင်တယ်အက်ဆာဆိုင်စိတ်ပိုင်းဆိုင်ရာမှာလည်းပဲကြံ့ခိုင်တဲ့စိတ်ဓာတ်ရရှိဖို့ရအတွက်ကိုယ်ရင်ထဲမှာရှိတဲ့မွေးရပါစိတ်ကိုခြေခံပြီးတော့လေ့ကျင့်ရမှာပဲဖြစ်တယ် အဲ့ဒီလေ့ကျင့်မှုဟာအရေးကြီးဆုံးပဲ။ဘယ်ရာပဲဖြစ်ဖြစ်လေ့ကျင့်မှုကင်းပြီးတော့အောင်မြင်နေဆိုတာမရှိဘူး။စဉ်းစားကြည့်လေ။ဘုန်းကြီးတို့တွေလူ့ဘဝရလာကြတယ်။ရလာတဲ့အခါမှာလူသားတယောက်အနေနဲ့မွေးဖွားလာပြီးတဲ့နောက်ဘာလို့ရ။အသိပညာတတ်ဖို့ စာသင်ကျောင်းပို့ကြတယ်မိဘတွေကစာသင်ကျောင်းပို့ပြီးတော့ပညာရည်စွမ်းအားတွေထက်လာအောင်သင်ကြားခြင်းလေ့လာခြင်းဆိုတာလုပ်ရတယ်။ကျောင်းမနေခဲ့ဘူးဆိုလို့ရှိရင်စာတောင်ဖတ်တတ်မှာမဟုတ်ဘူး။အဲ့တော့ စာမဖတ်တတ်ဘူးဆိုတာစာဖတ်တတ်တယ်စာမဖတ်တတ်ဘူးစတတ်တယ်စာမတတ်ဘူးဆိုတာတွေကကိုပင်ကိုရည်ချင်းကိုမြင့်တင်မပေးဘူးဆိုလို့ရှိရင်အများဖတ်တတ်တဲ့စာကိုပဲကိုကဖတ်တတ်မှာမဟုတ်ဘူးရည်ချင်းကိုမြင့်တင်ပေးလိုက်လို့ရှိရင်ကိုစာတွေမကဘူးတခြားလူမျိုးတွေရဲ့စာပေဟုတ်ပါဖတ်ရှုလေ့လာနိုင်တဲ့အနေထားမျိုးရောက်လေ့ကျင့်သင်ကြားမှုဟာ
ကိုမှအခြေခံအဖြစ်ရှိတဲ့ပညာစွမ်းအားကိုတိုးတက်မြင့်မောင်းလုပ်ချင်တာလည်းဖြစ်တယ်ပြင်ဘက်ကလာပေးတာမဟုတ်ဘူးကိုကကိုလေ့ကျင့်တာရတယ်တင်လို့တက်လာတယ်ဆိုတာအတွင်းနဲ့အပြင်ပေါင်းစပ်ပေးတာပဲဖြစ်တယ်အပြင်ကလမ်းညွှန်မှုပြုတာအတွင်းကလက်တွေ့လေ့ကျင့်တာအင်တာနက် အပြင်နဲ့အကြောင်းနှစ်ခုပေါင်းစပ်မှာကောင်းမြတ်တဲ့ရလဒ်တစ်ခုရတယ်ဆိုစဉ်းစားကြည့်လေလူတွေနေစဉ်အစာစားနေတာကိုယ့်ရဲ့ခန္ဓာကိုယ်အတွင်းကလည်းပဲကျန်းမာရေးကောင်းတယ်အော်ဂန်တွေကအကုန်ကောင်းတယ်လူရဲ့ကလေးစားတွေကဘာမှမဖြစ်ဘူးပြင်ဘက်ကလည်းပဲအားရှိတဲ့အစာစားတယ်ဟောအပြင်ကအစာ အပြင်ကအစာကိုလက်ခံနိုင်စွမ်းရှိတဲ့အရာတွေနှစ်ခုပေါင်းလိုက်ပြီဆိုတဲ့အခါကျလူတွေဟာအင်အားပြည့်လာကြတာနော်ဘလောက်ပဲအင်အားကောင်းနေနေအစာဖြတ်ထားလိုက်ပဲဆိုရင်အင်အားတွေရော့သွားနိုင်တယ်လေအပြင်ကကုညီမှုမရှိဘူးဆိုရင်အစာပြတ်ရေငတ်အားပြတ်သွားနိုင် ပြင်ဘက်ကအစာတွေဘလို့အစာအစာအတွင်းကကျန်းမာရေးမကောင်းဘူးဆိုတဲ့အခါကျတော့လေအားမဖြစ်ပြန်ဘူးအတွင်းကောင်းအပြင်ကောင်းနှစ်ခုပေါင်းစပ်မှကောင်းမြတ်တဲ့ရလဒ်တစ်ခုရတယ်ဆိုတာထင်ရှားတယ်ဘယ်အရာပဲဖြစ်ဖြစ်ဒီပုံစံကိုမှတ်သားဒါဟာလက်တွေ့သိလို့ရတာဖြစ်သောကြောင့်အမှန်တရားပဲဖြစ်တယ် ကိုယ်သိနိုင်တဲ့အမှန်တရားကိုကြော်ပြီးတခြားအမှန်တရားကိုရှာဖို့မရှိဘူး။ကိုယ့်ရဲ့အသိဉာဏ်နဲ့သိနိုင်တဲ့အမှန်တရားပြင်အခြားအမှန်တရားဆိုတာရှာလို့ရမှာမဟုတ်ဘူး။သို့တော့အမှန်တရားကိုသိဖို့အတွက်သင်ကြားမှုဆိုတာတော့လာရမှာပဲဖြစ်တယ်။သင်ယူခြင်းသင်ကြားတယ်ဆိုတာဘာနဲ့သင်ကြား လူတွေမှာနားနဲ့မျက်စိနှစ်ခုရှိတယ်။မျက်စိကိုအသုံးချပြီးတော့သင်ကြားလို့ရတယ်။နားကိုအသုံးချပြီးတော့သင်ကြားလို့ရ။မျက်စိနဲ့နားကနေဝင်လာတဲ့မြင်ရတဲ့အစဉ်ကြားရတဲ့အသံတွေကိုကိုယ်ပိုင်ကုသနာမှာရှိတဲ့စဉ်စားဉာဏ်နဲ့ပေါင်းစပ်လိုက်တဲ့အခါမှာကောင်းမြတ်တဲ့ရလဒ်တစ်ခုထွက်လာ။ မျက်စိကတော့မြင်ပါရဲ့နားကလည်းကြားပါရဲ့အတွင်းထဲမှာအသိဉာဏ်စဉ်းစားဉာဏ်မတုံးဘူးဆိုလို့ရှိရင်လည်းအမြင်နဲ့အကြားဟာဘာမှကိုယ်အတွက်တန်ဖိုးလို့ဖြစ်လာမှာမဟုတ်ဘူးပေါ့နော်တန်ဖိုးတစ်ခုအနေနဲ့ဖြစ်မလားဆိုလိုတာကဘယ်အရာပဲဖြစ်ဖြစ်အတွင်းထဲအပြင်နှစ်ခုပေါင်းဆက်ရမယ်လို့ နှစ်ခုစလုံးကောင်းမြတ်ပြီးဆိုတဲ့အခါကျမှပေါင်းစပ်တဲ့အင်အားနဲ့အမှန်တရားဆိုတာသိရှိနားလည်ရတာဖြစ်တယ်အဲ့ဒီမဲ့အပြင်ကကုညီတာကခိုက်လိုက်ပေးတာတို့လမ်းညွှန်မှုပြုတာတို့ဒါအပြင်ကအကြောင်းလက်တွေ့လုံဆောင်ရတာလိုက်နာဆောင်ရတာကအတွင်အကြောင်း ဆိုပါစို့နေမကောင်းထိုင်မသာဖြစ်လို့တမားတော်စီသွားတယ်ဘယ်လိုယုံကြည်ချက်နဲ့သွားတာလဲဆိုရင်ကိုခံစားနေရတဲ့ယောဂါဘယ်ဆေးတောင်းရင်ပျောက်တယ်မပျောက်ဘူးဆိုတာသိချင်တယ်ဘယ်စားစားနဲ့တဲ့တယ်မတဲ့ဘူးဆိုတာကိုမသိဘူးမသိလို့ကြွန့်ကျင်တဲ့တမားတော်စီကိုသွားတဲ့အခါမှာတမားတော်က ဒီယောဂဘာကြောင့်ဖြစ်တယ်ဆိုတော့ယောဂရဲ့အကြောင်းကိုရှာပြတယ်ပြီးတဲ့အခါဘယ်ဆေးတောက်ရင်ပျောက်တယ်လို့ဘယ်အစားစာဟာမတည့်ဘူးဘယ်အစားစာဟာတည့်တယ်ရှောင်ရမ်းမှလည်းဆောင်ရမ်းမှတောက်ရမယ်ဆေးယောဂဖြစ်ခြင်းအကြောင်းဒါကိုပဲပြေးလိုက်တာမဟုတ်လားကိုယ်တိုင်ကအဲ့ဒီဆေးကိုမတောက်ဘူး ဆိုလို့ရှိရင်ကုသနာမှာယောဂပြောင်းမှာမဟုတ်ဘူးသား
ตมารอกะอုံพวาสุบิมันเปิรุเปี่ยวตามาหมดซีกะมาโยกะกุระเปียวรอตมารอกะโยกะกุระลุเปียวบิเมตมารอกะซีเวเปิระบาโลกะเมช่องยามะเนช่องยามะนะคุเวเปียวกุโกไรงะช่องยามะหาโกช่องจิ လောက်ရမယ့်ဟာကိုလှုပ်ချင်းတောက်ရမယ့်ဆေးကိုတောက်ချင်းဆိုတာတွေလုံးမှကုသနာမှရှိမှာယောဂပျောက်တယ်ဆိုတာကလေးလေးကစပြီးလူတိုင်းအသိတယ်အသိပဲအဲ့ဒါအမှန်တရားပဲเนาะဒီတဲ့စဉ်းစားတတ်ရင်ဒီတဲ့နည်းနည်းတဲ့အမှန်တရားဆိုတာလာအောင်မှာအပေါ်ယံတမန်ကြည့်လိုက်လို့ရှင်ကိုတွေ့သိနိုင်တဲ့အမှန်တရားကိုလက်ခံပြီးတဲ့အခါမှာ ထီးတဲ့လေးနဲ့တဲ့အမှန်တရားမျိုးရှာမြတ်စွာဘုရားဟောတာအမှန်တရားဗုဒ္ဓလို့အမည်ပေးထားတဲ့ဘုရားဘာသာဝင်သူတော်စင်နေနဲ့သူတော်စင်နေကိုယ်ကလေးလို့ပြောရတာတော့ကိုယ်ကလေးဆိုတာအတိတ်ပဲက အာကိုရယ်ဘာအတွက်အာကိုရတော့မန္တရားကိုသိဖို့အာကိုရယ်အဆုံးမကိုခံဖို့အာကိုရယ်တမားတော်ဘာအတွက်အာကိုရတော့ယောဂဖြစ်ရင်ယောဂပြောက်ဖို့ဆေးရဖို့အာကိုရတာအာကိုမှုတွေပဲဗုဒ္ဓဆိုတာအမှန်တရားကိုသိသူလို့အဓိပ္ပာယ်ရမန္တရားကိုသိသူ အဲ့ဒီအမှန်တရားကိုသိသူဆိုတဲ့အသိပညာဟာအမှန်နဲ့အမှန်ကိုဆုံးဖြတ်ချက်ပေးပြီးတော့အမှန်တရားကိုလုံးဆောင်စေခြင်းအဖြစ်လမ်းညွှန်မှုဖြစ်တယ်။တရားရည်ရဲ့တဏ္ဍာမှာလူသားရည်ရဲ့တဏ္ဍာမှာရှိတဲ့ဆင်းရဲဒုက္ခကိုဖယ်ရှားမြတ်စွာဘုရားကိုကိုးကွယ်တာဟာ အမှန်တရားကိုသိဖို့ကိုယ်ကတည်းတည်းမပူရအောင်နော်တည်းတည်းပူရမှာသို့တော်လူတွေကစီမီပန်းရေချမ်းတို့နဲ့ပူဇော်ပြီးတော့ဆုတောင်းနေကြတာကတော့နတ်ကိုယ်ွယ်တဲ့ဘဝကလာလို့အကျင့်ကြီးပါနေတဲ့ဒီအကျင့်ကိုမဖြောင်းနိုင်လို့လုပ်နေကြတာဒါဖြစ်တယ်မြတ်စွာဘုရားရဲ့ဆုံးမသွန်သင်ချက်တွေကိုကြည့်မယ်ဆိုလို့ရှိရင် ငါကိုစီမီပန်းရေချမ်းတဲ့နေစဉ်ပူဇော်ကြငါကမာစလိမ့်မယ်လို့ဘယ်တော့မှမဟုတ်ဘူးငါဟောတဲ့အတိုင်းလိုက်တာစိတ်သုံးညရှောင်ရမယ့်ဟာကိုရှောင်ညလုံရမယ့်ဟာကိုလုံကြတာပဲဟောတယ်နော်အဲ့ဒါကိုပဲလူတွေကသဘောမပေါက်နိုင်တဲ့အခါကြတော့ယုံကြည်အားကိုမှုအမျိုးမျိုးနဲ့ နဘူးနဆာလောက်ပြီးတော့ဆူတောင်းနေကြတော့မယ်။နတ်ကိုးွယ်တဲ့ဘဝကပြောင်းလာတာဆိုတော့ဒီအကျင့်ကြီးကပါနေတယ်။တကယ်ကတော့ဘုရားဝန်တော်ဝင်သူတော်စင်နေနေနဲ့ရသော်ပြပါဟောတယ်လေတိဖို့အရေးကြီးတယ်။တိပြီးရင်အဲ့ဒီတိုင်နေထိုင်ခြင်းသုံးမှုအဓိကကြ။အဲ့တော့ ဖះကိုယ်ွယ်တယ်ဆိုတာမသိသေးတာသိဖို့ဘာတွေမသိတာတော့ဆိုလုတ်တင်တာနဲ့မလုတ်တင်တာဒါခြုံငုံပြီးတော့ပြောလိုက်မယ်ဆိုရင်လောကမှာလုတ်တင်တာရှိတယ်မလုတ်တင်တာရှိတယ်မလုတ်တင်တာကိုလုတ်ရင်ဒုက္ခရောက်တယ်လုတ်တင်တာလုံးမှချမ်းသာဒုက္ခရတယ်ဒါရှင်းရှင်းလေးလေးအစာစားတဲ့အခါမှတော့မစားတဲ့နဲ့အစာစားတဲ့နဲ့အစာနှစ်ခုရှိတာ လံခီးဆိုလဲမသွားတဲ့နဲ့ခီးသွားတဲ့နဲ့ခီးဟောနှစ်ခုရှိတာနော်စကားနဲ့ပတ်သက်လာလို့ရှင်လဲမပြောတဲ့နာရဲ့ပြောတဲ့နာရဲ့နှစ်ခုရှိအဲ့ဒီနှစ်ခုကွဲကွဲပြားပြားသိပြီးတော့မလုံတဲ့နာကိုရှောင်ဖို့လုံတဲ့နာကိုလုံဆောင်ဖို့ဒါကိုအင်မတန်မှကျေပြတ်နဲ့အရာကိုသိဖို့အတွက်ဖះကိုကိုးပဲ ဖះကဟောလို့ရှိရင်လည်းလုံးတဲ့နာနဲ့မလုံးတဲ့နာခွဲခြားပြီးတော့ပဲဟောတယ်ချုံငုံပြီးတော့ပြောလိုက်တဲ့အခါဘုရားမြတ်စွာဘုရားဟောတာဟုတ်ချစ်
Tapa pabata akarana. Makaune lu mandamia malu ya buda malu jane. Ku outdan outdan. Jatua si dade. Sia si dade. Koro chanare temi lu dabo. Ero mahode makaune lu de. Ku duka yau si dade lu. Turubahu duka yau si dade lu. Makaune lu mandamia malu bani. Kutala tuba tamara. Abyekemi kanyu chana u yasi nane lumyu luba. Lutena ne malutena. Makamulu kojare agudu mandamia malone. Kamulu kore kudu mandamia kudanamapse on lo. Pacha malone lubioroso. Agudu lo ye duye judi doka wipaka siere juve bib. Pacha kudu ne. Kudu loa mleswe, kudu ye judi, tuka wipaka, kaune ju pire. Koga lujana kaune ju, koga lujana tuka, yara ga tuka pshinira. Mayuene luya jaume pshita pshita. Tajamu, amandi yao dibu, yao kugere, eri kugwe muja, kuma, amandi yari blau tibi le. Paloya mauti, lautinari blau tibi le, malautinari blau tibi le, tati bu tika. Tibi le kama, malautinari gu shaumu, lautinari gu lo shaumu sa da ku saloa me tau, saloa me tau. Yasavya hore, ludhae dwe amandaya sa. Lumiu mayui, bata mayui. Bebo gobe pebi, luso in ludari, mandamia, turube. Yonji jachin, tura, matura, data. No, di mayonji re lule. Tanya sura, chore sura, padu sasa, choma vele. Nga tanya chore sura, nga mayomu sajime. Saji le lule choma, mayo ulu biore lule choma ave. Shone lu biore pogule choma ave. Paja unoswe, tu ye dwa wako acho tako. Todive kudu kamu haleve. Shone ipshisi, mayone ipshisi. Ti lanjao, ti logo loyin, kanyu chana yama ave. Agudu sure loha. Doka vipaka sojo upira shindoja. Di logo loyi, pura bada so vi kenlo kwen yama mahofu, dacha bada so po biro doka yau de so ala mashivu, shaune lu yama ve, ma shaune lu kayama ve. Malode na go loyi, padu miu masu, malode na ye tankamu, reaction so re the body aya, mi kaime so in padu kain kain puma ve, akawe malokane kaine, pogo ye let lauma ve. Dhammi ye dhva vave. Eta luve agudu lo sura. Ngaru haro payyo lo. Ngaru agudu ha chumbe ulu. Mishivu. Mishivu. Ngaru yone yonu agudu ha chumbe ulu sura. Mishivu. Tavavate ya sura. Tunyi do lo sampe mushiri. Kwe chara miu mishivu. Amande ya sura di ma. Daga balu miu, daga beba dawe, daga miu da, daga miu demi. Tilo kwe chara miu loma mishigo. Padu webse pi, aloha. Dunyi de, jo jesu u kanzaam. Dunyi de, doka u le kanzaam hapset. Alo dunyi, doka dunyi me. Alo dunyi, kaune alo chen dunyi, kaunyu chana ya jam. Sojo vipshisi rade, ma kaune alo chen dunyi, ma kaunyu ya jam. Amande ya sura, kuyi ne ma pshipola reya. Kanikhi ma soroshi, alo nale ra, nai nane piyome sui.
ก็ลุ้นเถอะปงยิ่งดีฮะก็ยังเนี่ยมาสีเถอะมาดันเดียมีดาบเสียตัวเลยยิ่งสูรุไม่ยากบุก็ยังเนี่ยกับเสียเถอะด้วยกูบอกว่าถูกเบี้ยวไล่เถอะเบี้ยวกูลุ้นไล่ลุลุ้นไล่เถอะดงอ่ะได้เลยฮะซีซีทีวีเรามาปงยิ่งปอดว่าเถอะกูยังเนี่ยมาเลยว่าปงยิ่งปอดว่าพี่มาเก่ายังมาเก่าเนี่ยปงยิ่งดีปอนี่เถอะ เก่ายังเก่าเนี่ยปงยิ่งดีปอเลยเอริปงยิ่งดีอะไรอ่ะสวะเก่ายูสูจูสุระยิ่งสูรุไม่ยากไหนมูเนาะยิ่งสูรุไม่ยากมูเอร่ากันจะมาเย็ดบ่เดียวกันสุระกูรู้ทำไปตุ้มยันลาลู้ทำมาหูสวะจุกูรู้ไรลู้จะเพ่ดามา ทุกข์อจิเจียวปีโรสิ่งเสียมูกุสิ่งเสียมูรีขันสายอะไรส่วนคุกิส่วนเจนเทลัยลูกหูมาสับบุสัลลอมพิจารวิส่วนเอริสับบุสัลลอมดีกุสิยาวลามะเนาะกุสิยาวลามะตีจาระกุลลุนเลยเดลูกตะคุดีกุสิพยานละรีแอคชั่นส่วนตัวเดียกุสิพยานละ เออกูว่ากองยุลล่าบีดเพื่อนเราคุณยิ่งเลยลูกสิฉันน่ะกูฉันน่ะพิจารณาเรื่องส่วนเอริจูเรียดีตอนนี้กูสิพยานละมาเขาอยู่ฉันน่ะสับพยานละถ้าก็พอดูกามาพันเซนามาเอาผู้พยานที่เขาพันเซนาเลยมาผู้ตบาวัดยากาตานิพิเศษพออีเดอร์เดอร์เวอเดชินีจาระตบาวัดยาบอมามีบีเดชินีจาระส่วนเชิญชาเรนเล ตบาวะสาสารีตบาวะลีกูชูบีโรเดชินิจาระตบาวะยีตบาวะสาสารีตบาวะยีกูตาวะเรตบาวะสาสารีสาบีเดชินิจาระอาเทชะไอ้ดอกลูกเรียนจบมันเดียสุราดีกว่ามันเดียสุรากูติสัตมาลูกเบียวจะเบียว ทีนี้มาเปลี่ยนนะตัดทางมามันเดียตัวกองนี้มีนูบีโรตัวกองนี้เย็นเนี่ยมาพี่เอาเลยอะไรมันเดียดูได้ดูได้เย็นเนี่ยมาดาวพี่พูดเลยก็เย็นเนี่ยยาวมากก็เย็นปงยิ่งกันเก่าเนี่ยปงยิ่งพี่มาทีเดียร์ชิมาเก่าเนี่ยปงยิ่งสลาย มะก้าวหน้าเรื่องนี้มะก้าวหน้าปงยี่เดียวเว้นนี่มาเว้ยมะก้าวหน้าปงยี่สุราพี่ลุลลมมาเข้าบุที่ปงยี่จีเทนนี่เลยแต่จะเอาดูได้ด้วยมันได้ยาสุราปารีเยจีเดเลยนี่เสมบัวมาดูไปลุนี่มาเลยลูกเชื่อลาวีนี่เสมบัวมาไปลุนี่มาเลยสุราเยจี แล้วก็ลูรีฮะลูกเชื่อลาวีส่วนสาวุนี่เยจีเลยลูกพี่จ๋าเลยพระเจ้าเยจีเลยลูกพี่จ๋าเนาะมาสายาบุโมยาบุนี่เสียมาสีบุส่วนอันเดชิมามาบุเลยอันเดชิมุเยจีเลยเยจีลูกอันเดกูท้าวกูพิมพ์เป็นสามเสียนี่เสียหัวเสียมาจำมาไม่เสวาสปิสิเลวะ ลูได้ยังอันเดชิมุด้วยเท้ากูพี่เด็กเจ้าเดียร์เดียมิวอาซาซาอวุซาดีเสียเอ็งกีฮะไม่จำมาเอ็นเสวะถ้าพี่สมุด้วยลูรีฮะดีเสนียังกันบีโรลลุนิจาราพี่เด็กเดชิมุยันดีบุลลุนิจาราเอริเทเม ฮอบีอันเดชิบุสาเสียชาเองเป็นลูกชามเลยอันเดชิบุด้วยวุเสียอันเดชิบุด้วยนิเสียชาเรียกับเป็นลูกชามเลยเอริชาบุชานิจารอวีออฟ ไลท์มาดูนิจารอเนาะมาเก้านั้นลูบีชามละ เก้าเนตรแล้วยังอาชามละอะไรนักกูเก็บยาชานาด้วยมาเก้าเนตรแล้วยังอาตัวลุยสิสูนิตรีมเก้าเนตรแล้วยังอาตัวยิ่งพิจิกเนตรแล้วยังอาตัวยิ่งเก้าหน้าตรีม
ถ้าเลยเว้ยตุยนิชาเว้ยตบวัดยาเว้ยแต่จะมูดีเช่นมาพิสิชาราฮอบีสาวนี้ชิมาเดชมาแต่จะมูสาวนี้พิสุเปลือยเช่นนี้เปลือยต้องชาวิชามเลสุดาดาเยจีเดปองเอร่าจารอเมื่อสบยาก ลันยมุปีเร่ลันยมุปีบีโรตรวาเรกูดูดาเรกูกองโยชนะยาอ๋อลันปะปีเร่เพราะจะเรื่องมันละลันปะเจลันปะอะไรอย่างเงี้ยเนี่ยสอบเรื่องปะละลันเร่เอ้อปะทาร์เรื่องลันกูเช่าผู้จารอกายการเส้นเนี่ยใส่ตัว แล้วพอปีนแล้วบ่มาเช่าผู้สวยเดี๋ยวมาเช่าได้ด้วยดาวไหมแล้วพอปีปุ๊กุยดาวมาหัวดอกแล้วพี่อาทาวีสวยอะไรแล้วก็ตัวผู้ไปเยี่ยชีเลยไอ้ดอกตัดธรรมะอามาเดียสุรานี่ปฏิปีโรตัดที่เนี่ยเปียญะกุยเนี่ยมาที่นักกูต้องช้าแต่ยาวเวลูบีเดียนาเรสุรา ก็ยังไม่มาสิเลยแต่ดีก็เขาไม่มาสิเลยเปียญะที่นักกูต้องช้าแต่ดีสุระอายุสุสัยเช่นเปียญะสุระอายุสุสัยมาด้าทาร์เรอปอมาอามาอามาโกเส้นยันต้องได้ชี้เช่นอ๋อที่นักกูยึดชีสมาแต่ดีเนี่ยเปียญะ ที่นี่คือฮะเมื่อเรื่องตัวเพื่อนนี่ยามเช่นเดียวกันปีนี้อุศาวเนตตัดดีเนตอาจารย์ยากุมาตาอ๋อมามีอ๋อจูซายามเองตัดดีอุศาวเนตปีนี้เนตที่เวกุน่าเลยอ๋อเส้นใจยามเองที่นี่คือฮะปีนี้เต็มเลยว่าที่ใดไหมเจ้าหนี้ลูก ถ้าเกิดดูก็เลยปัญญาเต็มที่สุดเลยคำอะไรที่นักกูต้องช้าอายุสุสัยเช่นสุดเลยตัดดิตีอยู่เช่นสุดเลยปัญญาอะไรนักกูป้องสัตว์ทำไปหรอปัญญายาอ่อนยูจาร์ผิดเด็ดพอคุณเลยเวียนสอบยาหัวทะเลรู้ได้ด้วยมันได้ยาสุรา กูเย่มวยอาบาพเชดเตติปัญญาเรกูตูมเย่ปีทาบีโรมามีอ๋ออายุสุสัยเช่นมามีทาร์เรียบอมาเส้นยันต้องได้จีเช่นที่นักคุณเนี่ยมาดีปัญญาสายาเนาะดีปัญญาเอ็กก็มีปัจจุบันเราเสียเมกูยี่เชียงอาบาเลยเด้อสัก ตั้งท่าเชื่อมจิตมุ่งเฟดเชื่อมจิตมุ่งแล้วก็ลูเรียกพิจารณาเชื่อมจิตมุ่งสารีย์เจ็บยันคนลูกพิจารณาเจ้าเนี่ยที่ลูกพิจารณาเจ้าเนี่ยขบัตตาเจ้าเนี่ยที่บัตตาดารีเจ้าเนี่ยลูกพิจารณาเนี่ยมาพากูอยู่ยามเลยสุรา เพราะเหตุใดกองชาวบีเยาว์มาลาที่ดูเทพมีมหาภูเชื่อมเด่นนะเนี่ยไม่เชื่อมเด่นนะนักขุศิษย์เลยเชื่อมได้เดียวเยาว์เยาว์อเมย์ไม่เชื่อมได้เดียวเยาว์ไม่เชื่อมเอาเปียกูเยาว์อเมย์เลยสิเจ้าเนี่ยเจ้าเนี่ยเลดุยจ้าบีเลดุยเส้นยันต้องได้จิลูกูดุยเลดุยที่ไหนเนี่ยเยาว์มีอยู่ส่วนเยาว์อเมย์ อารมณ์วันนี้ดูยังเนี่ยมันทราบอีพี่เราไม่รู้ทารีฮะก็โน้มันเดียร์ลุสโลมิอาบุทีนี้มาตัดท่าเชื่อมจีเจนสุระอดีตเนี่ยมันเดียร์กูพอทุกข้อเรื่องปุ๊กุยอดีตเนี่ยกูยุ่งจี้มา ตมารอสีตัวเรคามาเอริตมารอเยสิกุตานายสวาสวายีกูยงจีจาราลียงจีดูตัวราลีดาวดากูเบสีบิดูมาบิดวาหู
ตุสิตวายกูเวยะมาหมดเนาะตอดากูเวรุตอดาอลังสีตูรุสว่าสีเดียวเอริโลสีปุถุมาไม่ต้องเอาเลยตัวกูเวปีราสุดก็เสด็จมาโยนชีสิชายะเดเสียวมิวสีก็ตัวเลยเอริโยนชีสิชายะมุสว่าเลยยังโยนชีอะไรฮารามะตุยเป็นยาวโยนชีละ อากูเลยมันเดียวกูหัวใจเรื่องปกุยอติปัญญาอยู่ยงจีเลยอติปัญญาอยู่ยงจีได้เด็กกูอยู่ยงจีได้นั่นมีอยู่สิตรีท้าวอย่าเบหะกะมันเดียวเลยอติปัญญากูอยู่ยงจีได้กะมันเดียวละสวรรค์กูอยู่ยงจีได้กะมันเดียวละอะไรสักสิ่งนั้นจริงอ่ะ แล้วก็ปัตตามิวสุมาสวรรค์กูยงจีเรปัตตาริกะมีอะไรพระพุทธมาสวรรค์กูยงจีอะไรไม่รู้มหาบุรุษดูเรียดะยงจีนี่จ้ะยศวิญญาณอดีตปัญญากูยงจีอะไรไม่รู้ไปหรอกแกอดีตปัญญากูยงจีร้านเนี่ยสวรรค์กูยงจีดูนี่ยังที่ลุนนี่ยังเย่ลายากระดิกูจี อสวรรค์กูยงจีเรปกุฎีอสวรรค์กูเป็นมิลเลนอากูนี่มาพิเศษเป็นนี่เปลเซมเป็นเลยเป็นนี่คอรมูเป็นเลยส่วนนี้เป็นตุสังอะไรด้วยอากูเรยงจีเลยถ้าตะกูตะกูเราเนี่ยเป็นนี่มีมาซาตะกูเราเนี่ยมาซาเราหัวมาซาเป็นนี่เป็นมิลมา ดูเรียมิวมิวยงจีมูเรียเสียเลยแต่ลงนี่พี่อาวีโบโรเวซามาเนี่ยสุราเลยยงจีจะได้ไหมโยนามาอันนั้นกูโยนยันนะตุเลกัดทวดเดชีดองยีพี่เอาเต่าเดชสุราเส้นที่เอาเอลเราดีก็มาลุจันเนี่ยพอพาตะกูมาไม่ยาวเนาะพาสวรรค์ตัดดีมาโยนจีบี สวัยตัดดิมันเดียกูเทมาตาอภิษีเรนุตัมมัทธาอภิเมกามาอดัยดาตะคุมาอภิมาสีดาโรสีดิตุตุกูเยเสนาสวัยตัดดิเราไปหามาเมทพูยามาดูบิวเรกะยงจิมพูสวยอสวรรค์กูยงจิจาระขาดอะไรบิวอะไรเรายงจิวีสุโรเช่ เสียรอยดีส่วนใหญ่เห็นยังใส่แม่คู่ไปดูโยกะเปลี่ยนตัวแม่เทมีรอส่วนใหญ่เห็นยังต้องซะโยกะเราเปลี่ยนชิมาเปลี่ยนมาไอ้เสียรอยยี่โยกะสิ่งกู้กู้ตัวมาไปด่าไปสิเนาะเอรารีอายุจีเสียรีมาหกผู้และขันเสียเลยมาหกผู้เอรีบอกมาอันนี้เนี่ยมันทาจันเนี่ย ภาโกมะอะไรเนี่ยไม่ทานเลยชงจีเรศุระอดีตเนี่ยตีลาตวารีเปียญญาไปยงจีอ่ะจันนาที่กำหอบเนาะสวรรค์ตัดดีลงว่าไม่ใช่อุลุบยอรามหอบลูลองกามาพิยาโยตะคุชิดัดเลยเวซารุบารุสวาเลเวทุสานอนนลุบยาเลเวดาเวดีเรบุมดันไหนเนาะ กูสวรรค์กูเรียนเนี่ยกองเงินเปลี่ยนเปลี่ยนเลยตัวดูเปลี่ยนหน้าไปกูสวรรค์ขอตอนไหนมาไม่พบตอนไม่ยงเรียนเนี่ยมีอะไรมาเพียงดูเรียสวรรค์กูสิเรียนหนูเนาะก็ไล่ไปยงยาเอริลุยยงเนี่ยอาเพียงกองยูจะส่งเรียยามาไม่พบตัวจะหูยมันจังต่อที่บารีลูกทำอะไรไม่ตีไปเนี่ยยีเว ก็เองอ่ะยีนั่นยีบุรีไปเต่าปอไปยีสุรันมิวจาระยศวิญญาณเปรตเมตตาบ่าวนะปัวปีโรเต่าทำมิวสุรุรามาหอบผู้เนาะสีมันสุวีโรบารีมันทำอะไรมาดีเว้นเหรอเอรามิวเรนเล่ล้อจอนี้ไม่ยงจ้าผู้ไปหามาล้อจอนี้ไม่ยงเนี่ย อาจารย์เนี่ยจูสวาตัวดูสิ
Yasabhyaga Tarwariye Dukha Peshavi Kaunyuchana Uyasire Sura Takune Mahobhu Panelune Hiti Pongodanina Aidasa Niodanina Lodina U Lokaine Malodina Ushankaine Tabe Hiti Josiva Upsesida de Kudu Diarigo Pawodanina พิเศษอ๋อลัญญมุปะจินอหิตาสานิโรธนิณะสุจุโกปิเตมะกอมุอกุตุริกะช่องชาสิจินภิญตันตนันตตวะตุเยพะยันจะยอกลานัยเนภีโกตระติเพชาปิปะเลลุทีโรสุราสามาเลเนาะ ยศวิญญาณตรวาดีกูกุญญีซ้อนๆเลยสุราก้าวอยู่ชั้นนั้นนี่ผิดศีลมั้ยอลุญญูกูลุษีเลยสู้จูผิดศีลมั้ยอลุดีก็ช้องศีลเลยดาเว้ยกว่ากูสร้างจิตนี่ไอ้มากูมวยถ่าเลยกูตาตะมีกูตะเป้ตามีบาเปล่าเลยเมนดาไม่ลงเนี่ยดาลุดาเว้ยเปล่าล่ะหมดล่ะถ้าไม่ลงเนี่ยดาลุยศวิญญาณเลยดาเว้ยฮ้อดาเว้ย แต่จะมุ่งยงจีมุ่งสุดที่นี่ยามาอดีตยังก็ยงจีรับเชื่อไหมอดีตยังกูยงจีมาอดีตยังสิ่งที่ปกติเอาเปลี่ยวเรื่องสักหาล้วนมาบุ๋มไม่เชื่อส่วนนั้นกูต้องยงจีที่ปกติเอาดีแต่กูเชื่อมาไม่ได้กูเลดมอมอเนี่ยมีอันนี้สองสามนี่มาแบบเช่นเดียวแล้วที่นั่นกูไม่รู้ มันลดในนั้นเรื่องลดเชียงอาเช่นตัวมันก้อนอยู่ชั้นในยาบุขึ้นแล้วนี่กงสงตัวในเนี่ยบ่แต่จะมูตันท่ายงจีเจนสุราพากูเลยอดีตยังกูยงเชียงไปดาวสุลุเรนเนาะเอร่ายินเนี่ยนั่นลงเนี่ยมาอดีตยังกูยงจีเลยตัดดาวกูยินเนี่ยมาสิบุลุเรนแต่กูยงจีรามีตัวมันลงเนี่ย สวรรค์ก็ยงจีราจักกุศิบาจุมายามาโมภูเนาะนับโยดีเลยองดีเลยเราสาเหตุสามมาบอกเราเนาะน่าจะคือว่าพระองค์สิยงจีมุสีบีเราคุณลูกสาวแม่กิสารีเนี่ยปฏิบัติอดีตยังสิเรื่องพวกกูหลังยังมุบีเลยพระองค์สิ ไม่มาหาทำมาเล่าเนี่ยมาหาทำมาเล่าเนี่ยมาเล่าเดินอะไรมาเล่าเนี่ยสักมาเล่าเดินอะไรกูสักสุยมมองเนี่ยอันนี้ทำอยู่ยาวฮิรีเดชเช่นสักสุเช่นมาเก่าเนี่ยเล่าสระบารุมาเก่าเนี่ยอดุยมาเก่าเนี่ยเปียวมาเก่าเนี่ยเล่า มะก้ามูสุราโกดเวสโซจูตุรวาดเวสโซจูมะก้ามูลุลองกามาตัมมัทธาเรมะลุเตมูสุเรอะยาเรโกวาชอมโมเวเชนเนนะลุงเนมาซูยุเตอะลุดิเอระริโกดะนะมาผิดลามากูยมมงดัดเดเสมิวทายะเมเอระโกฮิริลุขอ ใส่มาเพื่อลูกเสด็จได้ยาลูกขอรหิริสุราเสฉินยมมุนย์พากุชิมุนารุมหาดาลูกามาเสด็จมหาดาลูกามายมมุนย์มหาดาสุราดูเสียดียาเรกาดูสไรสุราตุมยาเตตัตถาตุมยาอุสังโคราตุรวาตามยาพิมาระ วสีดูสิไอสุราลิมโยราเดียวเนี่ยเดียวมาเดียวเจนเทราเซราเยราเฟซบุ๊กเทราอัมนาบารีจีราเซจาราชูบิชีเรสการีตบุลีลุ่มโยราเอราเดียววสีดูสิไอมโนดูสิไอสุราตุมยาบิสีกุบิสีพิชเนลโลบะทเวดากูจูสุยุตวาอ๋อ แต่พี่เนี่ยเสือดูเลยทเวดาพี่สีดวงสีดูเลยสีเนี่ยโตดานเนี่ยดูเลยการกันยี่จูงยิ้มไปเลยสุดเลยมาอยู่เนี่ยมีงูเล็กขันจิตดูนะเอร่าเรียดูเสียดีลูกคอร์
Eri duse adigo, ko yenema mapia a, ko a, duse adiarego, yo mondu pia me, to duwe naudakuwa, da, ko yenema mapipo, ko teka, ko teina, naudakuwa, otapa lo kore, otapa sura, eri duse adiga ni, ko boma pipo lasi naine, sujuriu, mio เหมี่ยวตุ้ยพี่รอจောက်ถาเหมี่ยวพี่รอจောက်เด้อซะจริงๆเลยโกเองมีหลอกมาจောက်จ๋ามีหลอกเองกุมมาอูแล้วมีมหลอกคือใส่เด้อโซโจ้ผิดพอสิเด้อซะยัสสีมาซวยใหญ่เด้อจောက်จ๋าทุดุเวโกเย็นเนี่ยมาอกุโตเตียรี่หาโซโจ้ไปมาผิดตัวจ๋าจောက်อ่ะ เจ้ากรรมกองเนี่ยปกติอ่ะเตียนนี่ก็จ้องอ่ะเด้ไม่จ้องไปเนี่ยตั้วซาลุษิญเจ้ากรรมเสียมั้ยนอกซ้อรีเนี่ยเฟลียเนี่ยตีมั้ยเนาะจ้องกันอ่ะสุแล้วบะเด้ได้อาสาสุจ้องอ่ะเอ้อล่ะรู้เวอกุตุสุอ่ะโซจูไปได้ถ้าผิดตัวจ้องจ้องอ่ะเด้อสิทธิ์สุราลุ่ยอัตตะโกอันเนี่ยปิゅနိုင်น่ะผิดตัวจ้องอสิทธิ์โกเลยจ้องอ่ะเด้ อสิทธิ์จ้องอย่างนั้นรู้เย็นเนี่ยมาผิดแต่อกุตุเตียรี่ก็ได้จ้องออกมาผิดเด้เออเสร็จชิ้นเสร็จสุขชิ้นเนี่ยจ้องลั่นเนี่ยไอ้ดิเตียรี่โกยเนี่ยมาชื่อนี่ไปสิโกอ่ะไม่หอดทําไม่ลุเตะหลุผิดตัวไปเนาะไม่หอดทําไม่ลุเตะหลุผิดอ่ะมั้ยมันมันกันเนี่ยอลุดิตะเพนตาทุกข์ยอมมั้ยอลุမျိုးดิ ဆိုးရုပ်တဲ့အလုပ်တွေမှန်သမျှကိုယ့်ရင်နဲ့နှလုံးထဲမှာမဖြစ်ရအောင်ကိုချင်းတီလာကောင်းမွန်အောင်ဒီဟိရိဥဒ္ဒပဆိုတဲ့ဒီတရားနှစ်ပါးကိုယ့်ရင်ထဲမှာရှိနေအောင်ကြိုးစားအထောက်အမယ်ဒါအမှန်တရားပဲเนาะကိုယ့်ရင်ထဲမှာဟိရိဥဒ္ဒပနဲ့ကာကွယ်ထားလိုက်လို့ရှင်အကုသို့မဖြစ်တော့အကုသို့မဖြစ်ရင်ဆိုးချိုးကိုမခံရဘူး မတဲရာမဆိုင်ယောဂမရဘူးမတဲရာဆိုင်ယောဂရံသွေးတို့ယောဂရှိပါတယ်ဆိုမှဒွေးသည်ကြိုက်တယ်အငန်းနေကြိုက်တယ်ငပိရီတောက်တယ်ဆိုရင်ဒါဆိုချုပ်ဖြစ်မှာသေချာတယ်လေအဲ့တော့ငပိရီရဲ့အန္တရာယ်ကိုလည်းသိပြီးတော့ဩငါသွေးတို့ရှိတယ်ငပိရီတောက်လို့မဖြစ်ဘူးဩရှောင်းတာအကုသို့ကိုလည်းအဲ့တိုင်းပဲရှောင်ရမယ်လို့ဆိုလို့ လုံးရင်ဖြစ်မှာပဲလေမကောင်းတာဖြစ်လာမှာဒါကြောင့်မို့ဟိရိဥဒ္ဒပဆိုတာကိုယ်တဏ္ဍာမှာမကောင်းတာတွေမဖြစ်ရလေအောင်ရှောင်ကျင်မှုဒီနှစ်ခုဟာကိုယ့်အတွက်ခန္ဓာတပွဲကိုယ့်ရဲ့နှလုံးထဲမှာထားအောင်ဒါအမှန်တရားသူများသောအာမကုန်းနဲ့ကိုယ့်ရဲ့နှဲမှာဟိရိဥဒ္ဒပဆိုတဲ့ခုခံကာကွယ်နိုင်တဲ့ကိုချင်းတရားကိုခုခံကာကွယ်နိုင်တဲ့ဒီတရားနှစ်မျိုးအသိဉာဏ်ကိုယုံကြည်တဲ့တတ်တာ
sasode hiri malodene juice lolu yalame juice deu jaude hi odaba tidiari shijian apje koha kojin tila piso ne pogo pego yashi tuanai nere nau dakuwa palu rohunuso pahau tuta luloga chipwa tute po dalau li ne meya deu Bhautu dasa. Mangane kaunyu chanagu lampuen pire sabiri hobyo muri deyadamari tinyuame natoyame saudi pashuame eri shene nalonema yasavya bhasoma dale sure. Soma diari, turogoni ba soma dale sure, soma diari, kuyenema, na yu madata buluade, na yu madata yame, senza yame, adebe dion, josa yame, o pienya, a chong yari, miaswa dion, josa. Daha, loka, kaunyu pume, pienya yadiguro,
Takaduri tepiro. University di college ma toa bitenya rele. Ko nenga mare melong lalu nenga nya toa biro. Chau ne jale. Tabaro tuta bahoduta sora prep. Bahoduta mesi wu solusi sojuri ap lupjeda. Lea se miju ha dalai dade lu madiru toa kai te ma weda. Dalai bitira. Dabati je pjep no. Tire pukua shau nene, duriau dalai nire, tu doa kae, kule dalai mesura tiye, dane makai mu, peya we pepe, ti ni, ti on loa, lu dong kong pe siri asabi kong ti on, era ku, a chiu piure, a chau yari, mandamia ti on loa, tu ro kong ti yari kule ti on loa. Mame tila sura bajang song dong ne ne tila ye jua blu shire ubo sura bajang song dong ne ne ubo ye jua bale sura sasa ya ya ti ne on jua ra bodu da bodu da shi on jua bodu da shi bo de te ana ya re sapa ya re sao sara ni lila pashua me Eriga yala roma tuda yali li luha adwe joni madawe yari yala li li dirupsema daja molo koye nema amande yasura pohoduda shijen haleve amande yada kuwe nauda kuga parose chuban atomu sa Siwai dua coba nale coba nabe sahoni biasa coba nabe tu do ngaruha ni sini niya sahoni sura lo diji lo nilu macam dewu pawasura thawra mahabu dekanam ya dapse de anaga dua le dua dua biasa macam de koyen nema bari pse de soale cutin dia macam de Yasi nalong mei toa lu ti sonye nau ma papshe me sura le chute biro piense yame yari wepi. Along kushi ga ti toa jara ri miaji weli ti toa yeno kong tage yare sura ti jare. Sia duri palau apueni chichi tage yama palau yaruri chichi tage. Pise osari palau chana chana ti toa yen tage. Parakuma yu toa lu miau no yu toa lu miau. Madegin sinaga ji wene on pantale bin tage a matale pio yu lai jama veda aro te chan ko ne da kuma pa mo edo ko yu doa lu yame ha ko le te peka te di tabi so ko ma pa pa ro pa yu lu yame le ko na lu sinema madan den lai de sibi sisi tibi ga madan den ta le pong yi di ta le ko yama pi te Ero kaune pungi di miya miya susau mulu ada po. Kaune pungi di miya miya susau mulu, ma kaune pungi di pesha bu. Chusa atau mugu luna wiriya lu kore. Daja mugu, ya sop ya hota re teme, arata wiriya. Yeji ra min chusa atau ame, chusa atau sure ni ama deke. Bawa dwe yeji re chusa atau musura. Kuyen ne nalone ma Ma kau ne si pok si yodi ma pse ong chosa ato. Pse laiin pesha bo chosa ato. Kau miyante miyante si ni dvorari ma pse di ong pse ong chosa ato. Pse biin dode lao chosa ato. Ubo ame kanakana si dode de doda twa de suin eri doda ma twa ong chosa. Le kamini ne doda o ku ku houten bi lemka ne. Dodha lekha ma miyalo shin, sikhana kana dure luye miyana manne ma chichi bo. Ayosu chita ne, namuha jara le ayosu chita, ngoye yue miyado miyana miyuji pañ shin pshetwara te. Ayosu chita na miyu pshetwara. Ero dodha sura, koye ne ma chaja mui mathaya hu, pshinla lo shin, nauma pshaya aung so biyo tha. Mitta sura deyaha kudana ma pshifuyen dhira dhote miyabhyalao.
Padugo ma mauli re sure majina fusura mashiya medadiya uro tubong chusaje era gu arada wiriya pipi sone lona wiriya lo kore dale lo den lo taide ya de kupide eri lu chusa atau tama koma pongye kauni ya loga luri ha pongye ma kaunya rari ya miare Ayo nusui lulu jen sasane kama metangu cima kanai nusi bari pieto todane takui tui me surari ne sasane jang dudiau doka yau on lode yau nira du woleve pu yau on lode te yau cibua toa yen leve Mana lure eita chela siri miala biro turia biasi on lode. Eri lu sini worari ha maiwene koyene ma padu po we psepsi. Kaunyu lulare chiwa sejene meda siya. Eri meda se kambi koga padu po ma we psepsi. Meda tanai mi ko tare pugu. Mida tado le bugu dudia ha kekeri jounu toka di dwi ni re suin a jina asure karuna tana ya ma tana i chin te bi dom jita miu pita te e ku chiba se jene bugu dia ha tu chosa lu pisi kun yi kong lu pisi chiba tu de do lu shin chela si me pisi ne appreciative join sa no Tui sana tau ta biro wamia wada pshina yame ludiyao omien doa yin congratulation lo na yame no makona yame biyo na yame pshisi yame omien doa yin wanda bare lu biyo na yame tikele wanda yame elu mohulu shin chela si pshite naudaka ludu diyao ye abye na sagu tima ta lu shin Tika nyin kun lu chin sura mashi yin ta kui tui me sura ane tui le tui yo louta ma houta louta te era jamu ubi ka sura tui ye abi poma le lu shu ta bi tika nyin kun lu chin ne sasan chin to mu ni ta ya me lu turu su lu re era di te ya li ba ha lu go mien mien si de te te ya Pshito jang, pshama, pshama su te ya. Nyimya de ni chai nyim pshito jang, pshama vihara te ya lo. Tama te ya mohu, mitta karuna murida ubeka. Phaya launiha, mitta parmi pshaya re, ubeka parmi pshaya, tama phaya pshita. Ero, mitta ne leche, ubeka leche. Tepeda poma eri momiade seni dworari tane o chusa atau chinsu e lona wiriya lowa ma pide ma pide pide on chusa ara lowa era ha ma ganet te ya de kuwe ma chusa yin pa de kuma ma ya u e sawo ni yi de kure be chusa ni yin sa de miya ga pe yau taro nau soma toin le te ma toa soma Aloha, kushare pesire di tagayare pesire di vepsete. Kudwe pama pama doa, taja mu pa doa me adwe lebe chusa ya me lo solure. Agudu shamu chusa ya me, kudu lopu chusa ya me, di chusa mu naku ma pa ma pse on chusa ato pulu ade. Tama kudwe, chanda dukha swa ya. Naudaku ga baro so, tadi Kona biyore mindfulness ayon susai mu sore tadi hasia ayon susai mu tadi mesi pada ku ma ku yalai ma mahofu no ayaya ku tadi ma tata te pugu dia ha pinya sura le pshimala pinya sura tadi shi ma pshete tadi mesi ma pshete tadi ga bane turon soi Mane aladra ndur, luriha kumya nama pasire mesibusura mantaunji matire,
ทุกทุเวกุตันนามากุศลเดมาบาลีพิเตสุราอุติวุตรตติสิมาติเลยเนาะถ้าอย่างว่าตติตตินี่มันเท่าจิตเดลูตตินี่สุสัยมุลวะปีวีสุเรขามาปัญญาเนี่ยสิ่งนี้ต้องทำมุสวาลาเลยตติก็ มาบียร์เองกูเบียร์น่ะมาเมียเอามาเมียอะไรด้วยเจ้ามันเท่ามาบียร์เองเบียร์น่ะมาเมียเอามาเมียอะไรเบียร์น่ะภาษีจะสมติถูกดูเวกูยังเนี่ยนั่งลงเนี่ยมาตัดดีก็อายุสายบีร์ออกมาเบี้ยวส่วนเบียร์ยังก็มาตีไหนตัดดีเนี่ยเบียร์ยังหาโกลูกเหรอโกลูกได้ตัดดีก็ตัดดีลูกเด็กเบียร์ยังก็เบียร์ยังลูกเด็กเนาะตู้ลงเนี่ยโกลูกจะช้าสิ แต่ดีมาบ่ายเป็นยังไงมาเชื่อผู้แล้วตัวเราไปจีโก้โลโก้โลเดสาโก้กูเส้นอาชีพแล้วตัวเราลุยอาเปียจารไม่เมนแล้วตัวเราบ้านนี้ตัวชีรองเนี่ยตัวเขาเด็กชีรองกับตัวเมื่อสิ่งกับบาลูดาวลันจีไปเมื่อสิ่งกับชีรองลุยตัวไหนล่ะสมตัวไหนมุตัวจีไปแล้วดูดาว เชี่ยวกายโยเมื่อสิบบาทวันนี้มีนู่นยาล่ะสมเนี่ยเชื่อเมื่อสิบอะไรก็เอาไปบ้ามันเนี่ยมันพบเนาะไอ้รู้เมื่อสิบกับจีเบบีรู้เชี่ยวกายชาวฟลันนะจันเนี่ยขนาดกูว่ากูเป็นลันสเปียงเทียบีละผู้คนส่งยังไงมาพิจารณาเมื่อสิบเมื่อสิบเนี่ยมาพิจารณาเชี่ยวมาเชี่ยเนี่ยมาพิจารณาเชี่ยวโลกุเลยเมื่อสิบมาเล่าไหนว่าเมื่อสิบโลกุเลยเชี่ยวกับมาเล่าไหน ไอ้ใดแม้ตัดดีเนี่ยปัญญาตัดดีโลกุปัญญาโลกุมียาวปัญญาโลกุตรียาโลกุมียาวตัวนั้นตัวละวะนักคุ้มจะลงปูบ้องส่องเยี่ยมอ่ะมันกันที่ชิมุสวายาเลยถ้าจะว่าอีกวันนี้อิมพอร์ตเอนซ์อะไรแบบนั้นนักคุ้มจะลงเยจีเลยนักคุ้มเรียเยจีละมั้งเปย์ยาเว็บเฉยๆอะไรเว้ย ตาดีดีชาชาเส้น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 นั่นเฉยเอร่าจะว่ารู้ตัดที่สุราเยี่ยบาร์เอแต่จะว่ากูเมียนี่เส้นเนี่ยที่กันนี่มันเนี่ยโมเลนเนี่ยเชิงอาสาบีญาณิที่อ๋องายเนี่ยมากูตัวสิบเชกละงาวัดดีลายอ๋องาลงยันละงาวัดดีลายจูลงพอบจะได้สีดละเนาะก็ลงดีจ้าลงดี เราดีสิ่งนี้ต้องได้ไปหรอเก่าเนี่ยเราละมาเก่าเนี่ยเราละสิ่งนี้ต้องได้ไปหรอแต่ที่ก็ชิวไปหรอมาปีนี้ก็เนี่ยเก่ามาเก่าสมเชษไปมาเพื่อเด็กแต่ที่ก็ว่าชิวมาไปอยู่ส่วนปีนี้เก่ามาเก่าสมเชษเนี่ยแต่จะว่าแต่ที่สิบปีเยจีวันเด็กเราเยจีเด็กคือว่าปีนี้แต่ที่เนี่ยจะไปไปหรอละเรื่องปีนี้ ไอ้ปัญญามาเชื่อกันในสับโยมเองสรุปเช่นนั้นกรรมตกระดาปัญญาสุกุลุธากูเนตสัยเนี่ยสุเรอติฮะเยจีเรบุกุลุธากูดาวอยู่อเมดาวอยู่เช่นนี้เพื่อสิไม่อยู่เช่นนี้เพื่อสิกุลุธากูเนตสัยรับผิดชอบดีขอร์ กูจะคู่ไปหน้าเรศาสาสาอะไรที่เป็นดูตัวไปหน้ามาโมบุกูเวหน้ามาเว้ยวันเช้าเรศาสาจะคู่สาอะไรกูเวันเช้ามาตุ้มยาเช้ามาโมบุเลยมาเก้ามืออากูตัวเลยกูลุลุ่ยสิงกูเวขามาตุ้มยาขามาโมบุเปย์เปย์ยาตะเข่งมาเวบีขามาโมบุขามาลุ่ยเทนี่เนี่ยมาเนี่ยวิธามาเปย์อ๋อ ก็รู้เองกูเวขาเลยด่าตัวว่าเดียวไอ้รู้ปัญญาลุสุราเก้าหน้าลุยเองเก้าหน้าพิเดมาเก้าหน้าลุยมาเก้าหน้าพิเดกูรู้ตัวมียาก็ยังปงยี่เดียเก้าเนี่ยปงยี่มาเก้าเนี่ยปงยี่เดียกูยังเนี่ยมาเยาเดที่ปงยี่เดียอะไรอ่ะสักกูหาเก้าอยู่สู้อยู่ขยันมาพิเดสัญญามาขยันมาเอรีมีกู กรรมตกระดาษตามมาได้ที่มันกันเนี่ยมีหลุดหรือขอดอีมาเรมีนี่มีชีวิตอะไรสุดจะช่วยเปลี่ยนเลย
มาก้าวหน้าลูกได้ลูกได้จีบวานี่เลยก้าวหน้าลูกได้ลูกได้ไม่จีบวาบุลูกอ่ะพออย่างเจ้าลีดุยไปรอเลยลูกได้เปลี่ยนท่าจ้าอามาก็มาก้าวหน้าก็ก้าวยูไปเลยสอนไม่ชิวก้าวหน้าลูกก็สู้ยูไปเลยสอนไม่ชิวแต่ขณะด้วยมาก้าวยูสู้ยูขันนี่อาจารย์ดีอ่ะคุณล้อล้อเสร็จลูกนี่เลยกันเนี่ยมาใส่เดียว ไม่ยุติสระดอกคู่ใจคู่สัตย์เด็กกางาคู่ลูกคู่จูบีรำมิชิวอันลูกจูบีเนี่ยลูกเรียกเขาเมียวเมียวเปล่าเนี่ยมาวะลิคุยพิเศษอะไรลูกเรียนดูว่ามีจีบเอาไปคุยกันยิ่งแต่มาบ่อันลูกเรียนเราเดี๋ยวดีมาลูกก็พิเศษอะไรกูต้องการงาลูกพ่อสมัติตีเราดูว่าเวลุไม่เอาจ้าเนาะ นอกกันเอาเวลุไม่เอาบุกันเด็กคู่ก็จูบีนี่เลยใช่ไหมนอกกันเอาเวลุไม่เอาที่กันยังจูบชัดเต้าปีมันนอกกันสาวเวลาเสียก็อยากดูเด็กคู่มาโกเสียลูซี่เนี่ยน่ารู้เวลุไม่เอาเลยน่ารู้เวลุไม่เอากูต้องการเอากูต้องการสอนเลยเสียเด็กคู่ซี่เนี่ยเวลุไม่เอาเดี๋ยวเอ็งจะเอาก้าวหน้าเลยเลย โยดีก้าวยูไม่อยากตีด่ารู้ใครแต่โซราลูบีโยดีก้าวซานนี่ตีด่ารู้ใครแต่นี่ด่าอะไรเนี่ยต้องใส่นัดอ่ะเสียมันก็รู้มิวสิเนี่ยลาดรันจูเร่ธรรมะเสียใส่เองธรรมะเป็นไม่เป่าไม่เตี้ยเป็นไม่เป่าผู้เตี้ยเสียใส่เองเตี้ยเป็นไม่เป่าไม่ธรรมะเป็นไม่เป่าผู้ก้าวหน้าลูยิงก้าวยูยาเป็นไม่ก้าวหน้าลูยิงไม่ก้าวยูยาเร่ กรรมตะกัดตมาได้ทีเอริอเมียฮะยี่จีเรอเมียเมทีเดยศวิยาข้อจาเรอเมียงาทีเดอเซเมียเนอเมียงุตะคาฮอร์ปาเลลุสุยโลกาจีมาเปยามาทาวรามอบุอาลุหะตะคณามยาดาผิดเดสุยอเมียเข้าได้ลิ แต่ใช่น้องอ่ะเมียวเมียสุดเลยมิวจิมาโอชูนี่เรื่องดูอ่ะลาวพิ้าลูกคอร์เลยอะคุณอะไรรู้ไปยังตัวเมียวเมียซาลาวพิ้าซาเนาะชาสุนี่เรื่องมาป่าเลยนี่แล้วเส้นเส้นเมียวเมียมิวจิโอชูนั่นเรื่องดูดีคุ้มสิโดนี่ไม่สิโดนี่เนี่ยโฮสิโดนกันเลยเอ้อ ที่โลกาจิมาทาวระสุรามิชิวแต่ขณะเรียริจิเบกุน้าอันนี้เดียใจดาริเปียบตุกเอตัวเมหารีมีอายุเป็นสิบเอร์เอว่าเชนจิสมีเรื่องเปียงลอยนี่เลยโลกาจิกูโยมาเปียงมุลาเปียงนับบ่แต่ในบิดเนี่ยลูริอาโอเมนลาเรน้าส่งโยกายาเรติส่งยาเร ไอ้ที่พยองเลยนี่เลยตัวกูเขาเนี่ยเอาเส้นอาบุลูเลยมาเส้นสายมาตีกูเส้นสามาตีเลยไอ้ที่ตีกับพระจูชินูเลยสิเลยไอ้ที่ไม่ใช่ที่ด้วยเจ้าลูรีฮะเพราะว่ากูด้วยด่านนี่จ้าดัมเมนนี่จ้าก็กูด้วยด่ารอด้วยด่าเสียรีทัชชาเลย ด้วยดาวเสียรีอาโปลาเลยด้วยดาวมูรีอะดาวพิ้นด้วยดาวมูรีเนี่ยนี่ยังเป็นเบี้ยเสียจีลาแต่เอาสิ่งจีอะไรเบี้ยเสียจีลาสุดเบี้ยเลยงูเสียจีไปแต่เอาสิ่งจอมจูบีเย็นเนี่ยมาปูซาเลยตอกาเพียเลยงูยาเลยสัตว์แต่เอาสิ่งด้วยดาวมูจอมจูบีด้วยดาวมูชิลิลีตอกาชิลิลี ตอกะสุระยินเนี่ยครับปูเหล่านี้เลยอยากจะคุ้มสิกขันธ์สามมุปยินท่านเนี่ยเอร่าฮะด้วยดามัวลาเอริด้วยดามุสุระอยากอุปนิพพายามเลยสิเพราะว่าสุระทาวรามอบูเด็กน้ำยาดาพิเดอาลุงฮะเปียงลอยนี่เลยอยากพิลุทุเรดุยฮะด้วยดานนี่ลุงมาพิพูสุระอติฮะวิปัตนาญาอติฮะด้วยดามุเพชานัยเนี่ยอติเว
Eri di sima dreda mu sho cha nai me, dreda mu sho cha nai ma yene ga toka so sho cha nai ne. Eri lu ati ma me shibu so lo shi no, yene ga toka dreda mu ri loba miyani re kama, lu ri ha. Tani ya woga lo nai zwa me shibu di te ma be, dwe lai toka pse lai ne, a pse me to nai me ne, to pom me ya we ne. ตะเวเลยเลยขึ้นนี่ไหนเนี่ยถ้าอย่างหมดนอกซ้อมมากูเห็นเนี่ยมาชี้ให้เตียงก็เปลี่ยนญาเว้ยไอ้นี่ปัญญาหาวิปัตตนาปัญญาลูกขอเลยวิปัตตนาตุเมียเนี่ยไม่ดูได้อเมนโตบทุชาได้อเมนไม่ดูได้อเมนสรว่าตะมันดูได้หาถาวรรู้เมียนเนี่ยกูว่าถาวรรู้ไม่เมียนมึงตะคณะรู้เมียนเนี่ย ผิดปีดาริหาเป็ดตัวมาผิดเด้อสรว่าเมียหาเมียเนี่ยคาไปหามามาตรวจตาบุตรวจตาหมู่ริโอช่อชาไหนเนี่ยช่อชาไหนมีสุยตอกะแลช่อชาเลจิ่นจิกว่ากูเนเซเนเนี่ยมะเนเอียทาเยจิไรงาเตยจีลาบีเตวุเตยหนีลาบีมะเตยเกงาบะลุมะกาวดาริลุบุลัวเด้สรอตุยริตุยปีรอ ก้าวเนี่ยหลานเจ้านี่เส้นเนี่ยที่ตุ่ยนี่กูดูอะไรถ้าเจ้านอกซ้ออมันเดียก็รอปัญญาเว้ยอารมณ์ปองไล่ได้ค่ะพออีกดูได้ด้วยอมันเดียสุดที่มาหลูမျိုးไม่อยู่ปาตะไม่อยู่เป็ดปุกก็ไปผิดๆยงจีมุสุดที่มาตะโกยงจีราหมอบผู้ปัญญาโหยงจีราผิดอ่ะมั้ยธรรมะหลานเจ้าหมั่นมั้ยนัมเบอร์ 1 มะก้องเนี่ยอลุกูซะซ้อยะเมมะก้องเนี่ยอลุจองผิดบ่ล่ะเมอโจเสกูจูติญญ่อด้วยบีจ้าวยะเมเนาะจูติญญ่อด้วยบีတော့จ้าวลั่นดูဖြည့်ยะเมปูပြီးတော့โลกကြီးရဲ့အကောင်းဆုံးကိုတိဖို့အတွက်ဘ호ဒုတ္တရှိသူဖြည့်ยะเมလေးလာရမယ်လိုက်စားရမယ်နံပါတ် 5 ကိုယ့်ရင်နဲ့နှလုံးထဲမှာမကောင်းတဲ့စိတ်တွေကိုတွန်းထုတ်ဖယ်ရှားမယ်ကောင်းတဲ့စိတ်တွေကိုလေ့ကျင့်မွေးမြူရဖို့ကြိုးစားရမယ်နံပါတ် 6အယုံစူးစိုက်မှုတတိကိုလေ့ကျင့်ပြီးတော့တတိကောင်းအောင်ကြိုးစားရမယ်နံပါတ်9အကောင်းဆုံးအကြောင်းအကျိုးကိုခွဲခြားသိနိုင်တဲ့အသိပညာ ပေးရမမမြဲဘူးအလုံးဟာထာဝရတခဏမြတ်သာဖြစ်တဲ့ဆိုရဲဝိပဿနာတိတဲ့အတိညာအဲ့ဒီခုနှစ်ချက်ဟာလူတိုင်းရဲ့ရင်ထဲမှာဖြစ်နေတာမဟုတ်ဖြစ်အောင်ကြိုးစားရမယ့်အရာတွေဖြစ်တယ်လူတိုင်းအတွက်အမှန်တရားဆိုတာလူမျိုးမရွေးပါတာမရွေးထင်းရဲ့ဟာစာရင်ချိုးမယ် ที่เตียอะไรอ่ะแลหลูမျိုးไม่ยุบปาตาไม่ยุบไล่นําแม้ส่วนอโจชิแม้อะไรดาဖြစ်တယ်ဆိုတာသိရှိဖို့လိုအပ်ပါတယ်တရားချက်ခင်သူတော်စင်ပြိဿအပေါင်းတို့မြတ်ဗုဒ္ဓရဲ့ဆုံးမဖြစ်တဲ့သူတော်ကောင်းတရားခုနှစ်ပါးသုံးဟုတ်အမှန်တရားခုနှစ်မျိုးကိုယ်ရင်နဲ့နှလုံးထဲမှာရောက်ရှိပြီးတော့ရောက်ရှိအောင်ကြိုးစားအားထုတ်ထားကြမယ်ဆိုလို့ရှင်ကိုဟာဘယ်တော့မှ အောင်တန်အောင်တန်ကြတဲ့ပုဂ္ဂိုလ်မျိုးမဖြစ်ဖဲနောက်ဆုံးမှာဆင်းရဲဒုက္ခတွေဟာအလုံးအလွတ်ကင်းသွားပြီးသာဝရချမ်းသာဒုက္ခကိုရရှိတဲ့ပုဂ္ဂိုလ်အဖြစ်ရောက်ရှိမှဖြစ်တယ်လို့ကိုယ်စီကိုယ်စီကိုအားကိုယ်ကိုယုံကြည်ကြပြီးလေးစားစွာလိုက်နာကျင့်သုံးနိုင်ကြပါစေကုန်သတည်း มิตรปู่ยาอ๋อตัตวะมยาสวาปิยังกวาปิยังกวาฉันทาจะบาสีฉันทาจะบาสีตัตวะมยาสวาตัตวะมยาสวาปิยังกวาปิยังกวาฉันทาจะบาสีฉันทาจะบาสีมิตรยีจังมิตรยีจังตองกาภัง ยินจันจะบาสิมิตรยีจันตองกาภัง ยินจันจะบาสิ
เสจัมมาเสจัมมาสิจันนาสิจันนาลุยะสันดาปิวาสิลุยะสันดาปิวาสิเตสิจัมมาเสจัมมาสิจันนาลุยะสันดาปิวาสิลุยะสันดาปิวาสิธัมโมทะระปิเวตวานะวิทาตะเปตะมุหะตะ อสรมราติติวาวเนวานังยันตุตารโอธัมโมตระลวะโดตะโมหะสิทธังกิมโยจีเอตยาสีโกปิเวตวะวันตาชวินปะตอกจายะนาจายะกุณโณจอกวิตันตะวิปุสันญะนองกิเลสาเสยตอกหุตะมะรุติธัมโมหะตะเปญจะเวตวิน ยีมะตินตะเกตุกิเสนล้วนเปี่ยวไปไม่อยากอ่อนเปเผาะอกุณีขอนดูสิเสมะตุยผิดจะวาสิกุณตรีอาสรมรังโอจินเลกวานาจินเลกินติจินเลสินทะโตติติวังกิริตาหุปุคะติงกิญญียาอสิผิดไปทะโตนิพพานังนิพพานหุขออิมุรโตตา ตารอเตยาจิกขินสิกังเวญญะตุรโสญญะรุติยันตุปารมีอสิ้นสิ้นมิเนมิญฤตมะลิ่นปงติไสยอดอมูจาภาสิกงตะติ